హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనం ఈరోజు భగవద్గీత యథాతథంలోని 18వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు మనము ఈ భగవద్గీత యథాతథంలోని 18వ అధ్యాయమైనటువంటి ముగింపు సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ అధ్యాయము, దీన్నే మోక్ష సన్యాస యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని చూడబోతూ ఉన్నటువంటిది వాస్తవానికి భగవద్గీత 17 అధ్యాయాలతోనే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు బోధించవలసుకున్న బోధనలు ముగిసినటువంటిది. కానీ ఈ అధ్యాయము పూర్వము చర్చించినటువంటి విషయాల అనుబంధ సారాంశంగా ఉండేటువంటిది ఇది. అలాగే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు భగవత్ సేవయే జీవితం యొక్క పరమ లక్ష్యము అని చెప్పబడినటువంటిది. మరి అదే విషయాన్ని మరింత రహస్యమైనటువంటి జ్ఞాన పదం ద్వారా మనకి ఈ 18వ అధ్యాయంలో సారాంశీకరించబడినటువంటి అంశాన్ని మనము చూస్తాం. హరే కృష్ణ. ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథకు కేశిని సూదన. అర్జునుడు అడుగుతున్నాడు, ఓ మహాబాహువులు కలిగిన వాడా, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, మరి
త్యాగం యొక్క ఉద్దేశ్యమును మరియు సన్యాసం యొక్క ఉద్దేశ్యమును నేను తెలుసుకోగోరుతూ ఉన్నాను, తెలుసుకోవాలని కోరుకుంటూ ఉన్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటిది. అదీకాక ఈ అధ్యాయంలో అర్జునుడు ఆ కృష్ణుణ్ణి 2 పదాలతో, ఏమిటవి? హృషికేశ, కేశిని, సూతన అనేటువంటి పదాలు. మరి ఆ హృషికేశుడు అంటే శ్రీకృష్ణుడే. అతడే సకల ఇంద్రియాల యొక్క అధిపతి. మరి అలాగే ఇక కేశిని సూదన అంటే కేసి అనేటువంటి ప్రబలమైనటువంటి రాక్షసుని సంహరించినటువంటి వాడు. సో అలాగే మనలో ఉండేటువంటి ఈ సందేహాలన్నీ కూడా దానవులతో పోల్చబడుతూ ఉన్నాయి. మరి అటువంటి ఆ సందేహాల వంటి దానవులను సంహరించేటువంటి వాడు ఆ ఋషికేశుడైన శ్రీకృష్ణ పరమాత్ముడు. సో ఆ విధంగా అడిగిన తర్వాత ఆయన సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో ఆ కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు. ఓ అర్జున, భౌతిక కోరికపై ఆధారపడిన కర్మలన్నింటినీ విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తూ ఉన్నారు. మరి ఇక సమస్త కర్మల ఫలాలను విడిచిపెట్టడము త్యాగము అని జ్ఞాన సంపన్నుల, అంటే ఆ త్యాగం అని ఆ బుద్ధిమంతులు జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. ఇంకా చెప్తున్నారు, త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తప కర్మ నత్యాజ్యమితి చాపరే. ఇంకా చెప్తున్నారు, ఓ అర్జున, అన్ని రకములైనటువంటి కామ్యకర్మలు దోషమైనవని వాటిని విడిచిపెట్టాలి అని కొందరు పండితులు చెప్తూ ఉంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు చెప్తూ ఉన్నారు. ఎందుకంటే మనకు వేద సాహిత్యంలో వివాదాస్పదమైనటువంటి పలు కర్మలు ఉన్నాయి అని చెప్తూ ఉంటుంటారు. సో మరి ఈ విషయంలో ఋషులకు భిన్నాభిప్రాయాలు ఉన్నవి అని చెప్తారు. జంతువధ సర్వదా, ఉదాహరణకి జంతువధ తీసుకున్నట్లయితే ఆ జంతువధ సర్వదా విడిచిపెట్టాలని కొందరు అంటే, ఏదని ప్రత్యేకమైనటువంటి యజ్ఞం కొరకు అది మంచిదే అని మరికొందరు అంటూ ఉంటారు. యజ్ఞం గురించి భిన్నమైనటువంటి అభిప్రాయాలన్నింటినీ ఇప్పుడు మరి ఆ కృష్ణ భగవానుల వారే పరిష్కరిస్తూ ఉన్నటువంటి అంశము. సో అందుకే ఆయన అంటాడు, ఓ భరత శ్రేష్ఠుడా, త్యాగం గురించి నా యొక్క నిర్ణయాన్ని విను అంటూ మరి ఆ శాస్త్రాలలో త్యాగం 3 రకాలుగా ఉన్నది అంటూ చెప్తూ ఉన్నారు. అందులో యజ్ఞ దాన తప కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు అని, వానిని తప్పక ఆచరించవలనని. వాస్తవానికి యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రీకరణం చేస్తాయి, పునీతులను చేస్తూ ఉన్నాయి అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలు అన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చెయ్యాలి. ఇదే నా యొక్క ఖచ్చితమైనటువంటి అభిప్రాయము అర్జున అంటూ ఆ
ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మరి అన్ని యజ్ఞాలు కూడా పవిత్రీకరించేవే అయినప్పటికీ కూడా మనిషి అట్టి కార్యాల ద్వారా ఎటువంటి ఫలాన్ని ఆశించకూడదు అనేటువంటిది చెప్తూ నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాతస్య పరిత్యాగా తామస పరికీర్తితః. ఇంకా చెప్తున్నారు, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు అని. మరి అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగము తమోగుణ సంబంధమైన త్యాగం అవుతుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ అర్జున, దుఃఖంగా ఉన్నాయని లేదా శరీరమునకు అసౌకర్యమని భావించి విధిగా చేయవలసినటువంటి కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు. మరి అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు అది జీవుడి యొక్క ఉన్నతికి దోహదపడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టినప్పుడు దాన్ని సాత్విక గుణత్యాగము అని అంటారు అర్జున అంటూ చెప్తారు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగిత్యభిధీయతే. సో ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటిది ఆ కృష్ణ భగవానుల వారు, దేహదారి అయిన వానికి కర్మల అన్నింటినీ వదులుకోవడము నిజంగా సాధ్యము కాదు. కానీ కర్మ యొక్క ఫలాలను త్యజించేటువంటి వ్యక్తిని నిజంగా త్యాగి అని అంటారు అర్జున అంటూ చెప్తున్నటువంటిది. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. సో ఇంకా చెప్తున్నారు, స్వప్రయోజనముల పట్ల ఆసక్తితో ఉండే వారికి మరణించిన పిదప కూడా సుఖము దుఃఖము మరియు ఈ రెండింటి యొక్క మిశ్రమము అనే 3 విధములైనటువంటి కర్మ ప్రతిఫలములు ఉంటాయి అని చెప్తున్నారు. కానీ కర్మలను త్యాగం చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో కానీ పరలోకంలో కానీ ఉండవు అంటూ చెప్తూ ఉన్నటువంటి. సో మన యొక్క ఈ గుణాలను, ప్రకృతి త్రిగుణాలు సత్వ రజో తమో గుణాల యొక్క ప్రభావాన్ని ఇక్కడ తెలుపుతున్నారు. మనస్తత్వము గుణములు మనల్ని బంధిస్తాయి. సో అందులో ఇక్కడ చెప్తున్నారు, ప్రకృతి త్రిగుణముల పరంగా గుణాల భేదాన్ని బట్టి జ్ఞానము కర్మ కర్త అనే వాటిని సాంఖ్య శాస్త్రం 3 విధాలుగా వర్గీకరించబడినది. వాటిని గురించి చెబుతాను విను అర్జున అంటూ చెప్తూ ఉన్నాడు. మరి ఈ జ్ఞానము 3 రకాలు, సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానం. సో మరి ఇందులో సాత్విక జ్ఞానం అని ఎప్పుడు పిలువబడుతుందంటే ప్రాణులన్నింటిలోనూ అఖండము అవినాశనము అవిభక్తము అయినటువంటి ఆత్మ వస్తువును చూడగలగడమే సాత్వికమైనటువంటి జ్ఞానము అంటూ చెప్తున్నది. అలాగే వేరువేరుగా కనిపించేటువంటి
ఈ సర్వభూతాలలోని ఆత్మలు వేరువేరుగా ఉన్నాయని భావించడమే రాజసికమైనటువంటి జ్ఞానము అని, ఇక తగిన తత్వము కానీ కారణం కానీ లేకుండా సమస్తము అదే అనేటువంటి ఒక సంకుచిత దృష్టితో ఏదో ఒక పని మీద ఆసక్తిని కలిగి ఉండడం అనేది ఆ తామసికమైనటువంటి జ్ఞానము అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఆసక్తి ఇక్కడ ఈ కర్మ, సాత్వికమైనటువంటి కర్మ ఏంటంటే ఆసక్తి, అభిమానము, అనురాగము, ద్వేషం, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేటువంటి కర్మ సాత్వికమైనది అని. మరి ఎవడైతే కర్మలను ఫలాభిలాషతోనూ అహంకారంతోనూ అధిక ప్రయాసతోనూ ఆచరించేటువంటి ఇది మరి రాజసికమైనటువంటి కర్మ అని, ఇక మోహంతోనూ స్వశక్తి ఏమిటో తెలుసుకోలేకుండా పరిణామములు జరిగే నష్టం గురించి ఆలోచింపకుండా చేసేటువంటిది తామసికమైనటువంటి కర్మ. అలాగే వీటిని ఆచరించేటువంటి కర్త కూడా 3 రకాలుగా ఉంటారు అని చెప్తారు. సాత్విక నిర్వాహకుడు లేదా సాత్విక కర్త, రాజసిక కర్త, తామసిక కర్త. మరి ఎవరైతే ఫలాపేక్ష అహంభావాన్ని వదిలివేసి ధైర్యోత్సాహాలతో జయాపజయాలను లెక్కించకుండా కర్మలను ఆచరించేవాడు సాత్వికమైన కర్త అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన, ప్రాణత్వాలతో శుచి శుభ్రత్వం లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలను ఆచరించేవాడు సో మరి రాజసికమైనటువంటి కర్త అని చెప్తున్నారు. ఇక తామసికమైనట్టే నిరుత్సాహంతోనూ నిరంతరము విచారంతో కాలయాపనలతో కర్మలు ఆచరించేవాడు, ద్రోహబుద్ధితో దుష్ట స్వభావంతో నిరుత్సాహంతో నిరంతరము విచారంతో ఉండేవాడు, ఇక మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహబుద్ధితో దుష్ట స్వభావంతో నిరుత్సాహంతో నిరంతరం విచారణతో చేసేటువంటిది, ఆ కాలయాపనలు చేసేటువంటివి ఆ కర్మలను మనము అంటే తామసికమైనటువంటి నిర్వాహకుడు అని అంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఓ ధనంజయ, గుణభేదములను బట్టి ధైర్యము 3 రకాలు, వాటిని గురించి పూర్తిగా వివరిస్తాను విను అంటూ చెప్తున్నారు. ఓ అర్జున, జీవితము రమించేటువంటి అంటే ఈ జీవాత్మ రమించేటువంటి 3 విధములైనటువంటి సుఖాలను గురించి మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరటం గురించి ఇప్పుడు నా నుండి విను అంటూ సో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి మరి బుద్ధి, సంకల్పము, ఆనందము కూడా సాత్వికము, రాజసికము, తామసికము అనే 3 రకాలుగా విభజింపబడి ఉంటుంది అని చెప్తారు. మరి బుద్ధి సాత్వికం అని ఎప్పుడు చెప్పబడుతుందంటే కర్మ మార్గాలన్నీ, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని, మోక్షాన్ని గ్రహించగలిగేటువంటి బుద్ధి సాత్వికమైనటువంటి బుద్ధి అని చెప్తున్నారు. మరి ఏ బుద్ధి ద్వారా అయితే ధర్మ అధర్మాలు, కార్యకారణాలు సరిగా తెలుసుకోలేనటువంటి బుద్ధి రాజసికమైనటువంటి బుద్ధి అని, ఇంకా సంకల్పం, అలాగే తామసికమైనటువంటి బుద్ధి అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగాను, ప్రతి విషయాన్ని విరుద్ధంగా విపరీతంగా భావించేటువంటి బుద్ధి తామసిక బుద్ధి అని చెప్తున్నారు. ఇంకా అలాగే సంకల్పం కూడా మనసు, ప్రాణము, ఇంద్రియాలు వాటి వ్యాపారాలను యోగ సాధనలో నిలబెట్టగలిగే నిశ్చల ధైర్యము సాత్వికమైన ధైర్యము అని చెప్తారు. సో ఇక మరి ఈ ధర్మ అర్థ కామాల పట్ల
అభిలాష, అభిమానము, ఫలాభిలాషను కలిగి ఉండేటువంటి ఆ ధైర్యం ఏదైతే ఉందో అది మరి రాజసికమైనటువంటి ధైర్యము అని ఇంకా చెప్తూ ఉంటారు. బుద్ధి లేనివాడు నిద్ర, భయము, దుఃఖము, విషాదము, మదంలను విడిచిపెట్టకుండా చేసేటువంటి ధైర్యం ఏదైతే ఉందో అది తామసికమైనటువంటి ధైర్యము అని చెప్తున్నారు. అలాగే ఆనందం కూడా 3 రకాలు. ఆరంభంలో విషంలా ఉన్న, అంతంలో అమృత సమానమయ్యేటువంటి సుఖము లేదా ఆనందము సాత్విక ఆనందము అంటూ చెప్తూ ఉన్నారు. మరి రాజసిక ఆనందము అనేటువంటిది మొదట అమృత తుల్యంగా ఉండి చివరకు విషంగా మారేటువంటి ఇంద్రియాల కలయిక వల్ల కలిగే సుఖము ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటి అంటే రాజసికమైనటువంటి ఆనందము లేదా సుఖము అని చెప్తుంటారు. మరి నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోనూ అంతంలోనూ మోహాన్ని కలగజేసేటువంటి సుఖం ఏదైతే ఉందో అది తామసిక సుఖము అని చెప్తూ ఉన్నారు. సో ఇంకా మరి ఆదర్శప్రాయుడైనటువంటి కర్త ఎలా ఉండాలి, ఏమిటి అనేటువంటిది చెప్తూ ఉన్నారు. సో ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము, ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులు, శూద్రులుగా విభజింపబడతారు అంటూ ఈ మరి ఆ వర్ణాశ్రమ విధానాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి సో బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అంటూ వారి వారి యొక్క స్వభావాలను నుండి పుట్టినటువంటి గుణాల ద్వారా ఈ 4 రకాలుగా జనులను వర్గీకరిస్తూ ఉన్నారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో అందులో ఇక్కడ బ్రాహ్మణుల యొక్క లక్షణాలను చెప్తున్నారు ఈ శ్లోకంలో. శమోదమస్తపచౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. సో మరి ఆయన ఇక్కడ చెప్తున్నారు, శాంతి అంటే శమము అంటే ప్రశాంతం, శమో శాంతి ప్రశాంతత, దమము అంటే ఇక్కడ ఆత్మ నిగ్రహము లేదా ఇంద్రియ నిగ్రహము అని చెప్తారు, తపస్సు, మరి సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహ పరలోకములపైన ఉన్నటువంటి విశ్వాసము, ఇవన్నీ కూడా బ్రాహ్మణుల యొక్క సహజ సిద్ధ స్వభావ కర్మ లక్షణాలు అర్జున అంటూ చెప్తూ ఉన్నటువంటివి. సో మరి ఇంకా చెప్తూ ఉన్నటువంటి ఆ క్షత్రియుల యొక్క లక్షణాలు చెప్తున్నారు ఈ శ్లోకంలో. చౌర్యం తేజో ధృతిరార్దక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావచ్చ క్షాత్రం కర్మ స్వభావజం. చౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, యుద్ధము నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవి క్షత్రియుల యొక్క సహజమైనటువంటి ధర్మాలు లేదా లక్షణాలు అంటూ చెప్తున్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, కృషి గౌరక్ష్య వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ
శూద్రస్యాపి స్వభావజం. వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి పశుగుణములు ఉన్నవారి యొక్క సహజ సిద్ధమైనటువంటి పనులు చేయడం ద్వారా అనేది శూద్ర లక్షణాలు కలవారి యొక్క సహజమైన విధి అంటూ చెప్తున్నారు. అంటే ఇక్కడ వైశ్యులు మరియు శూద్రుల యొక్క లక్షణాలు చెప్తున్నారు. అంటే వ్యవసాయం చేయడము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారి యొక్క సహజ సిద్ధమైన పనులు అని అంటున్నారు. కానీ మరి పనులు చేయడం ద్వారా సదా మరి పనులు చేయడం ద్వారా సేవ చేయటం అనేది శూద్ర లక్షణాలు కలవారి యొక్క సహజమైనటువంటి విధి అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విందతి తత్ శృణు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, స్వభావ సిద్ధ జనితమైన వారి వారి విధులను నిర్వర్తించటము ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడిన విధులను నిర్వర్తిస్తూ పరిపూర్ణతను ఎలా సాధించగలడో ఇక నా నుండి విను అర్జున అంటూ చెప్తూ ఉన్నాడు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవ. సో సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాన్ స్వభావనియతం కర్మ కుర్వన్నోప్నోతి కిల్బిషం. సో ఇంకా చెప్తూ ఉన్నారైనా, పరధర్మమును సరిగ్గా చేయడం కంటే కూడా సరిగ్గా చేయలేకపోయినా సరే తన స్వధర్మము చేయుట వ్యక్తికి శ్రేష్టమైనది. తన స్వభావ సిద్ధ విధులను చేయటంలో వ్యక్తికి పాపము అంటదు అంటూ చెప్తూ ఉంటారు. సో ఇంకా చెప్తున్నారు, సహజం కర్మ కౌంతేయ సదోషమపి నత్యజేత్ సర్వారంభాహి తోషేణ ధూమేనాగ్ని రివావృతః. మరి ఇంకా చెప్తున్నారు ఇక్కడ, ఓ కుంతీపుత్ర, అగ్ని పొగచే కప్పివేయబడినట్టు సమస్త కర్మ ప్రయాసలు ఏదో ఒక దోషం చే ఆవరించబడి ఉంటాయి అని చెప్తున్నారు. మరి తన సహజ సిద్ధ స్వభావ చేత జనితమైనటువంటి కర్తవ్యములను వాటిలో దోషాలు ఉన్నా సరే ఎన్నటికీ కూడా వదిలివేయవద్దు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, అసక్త బుద్ధి సర్వత్రా జితాత్మా విగత స్పృహః నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసే నాధిగచ్చతి. అన్ని విషయాల పట్ల ఆసక్తిని విడిచి ఆత్మ నిగ్రహంతో ఆశలు లేకుండా ఫలత్యాగ బుద్ధితో కర్మలు ఆచరించేవాడు మరి
పరమోత్తమమైన కర్మాతీత స్థితిని అతడు పొందుతాడు అంటూ ఇంకా చెప్తున్నారు. బ్రహ్మభూత ప్రసన్నాత్మ నశోషతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, అలా బ్రహ్మస్వరూపమును పొందినవాడు అంటే అంతకుముందు చెప్పినటువంటి శ్లోకంలో బ్రహ్మస్వరూపాన్ని పొందేటువంటి విషయాన్ని చెప్పినటువంటి మరి అలా బ్రహ్మస్వరూపమును పొందినవాడు ప్రశాంతమైన మనసుతో దేనిని ఆశించడు, దేనికి దుఃఖించడు, సమస్త భూతాలను సమభావంతో చూస్తూ నా పట్ల పరమభక్తిని కలిగి ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి విషయం. ఇంకా చెప్తున్నారు, భక్త్యా మామభిజానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తియుత సేవ చేత మాత్రమే యథార్థంగా నేను ఎవరినో తెలుసుకొనవచ్చును అంటూ చెప్తున్నారు. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలోనికి ప్రవేశిస్తాడు అని. సో ఇంకా చెప్తున్నారు, మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ నశోష్యతి వినంక్ష్యసి. ఇంకా చెప్తున్నారు అర్జునుడికి ఆ కృష్ణ భగవానులు వారు చెప్తున్నారు, ఓ అర్జున, నీవు నా యందు మనసు కలవాడవైతే నా యొక్క కృపచేత అన్ని అడ్డంకులు మరియు కష్టాలను అధిగమించవచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. కానీ మిథ్యా అహంకారం చేత, ఈ మాయా బంధనాల చేత మోహితులైనటువంటి వాడు మరి నా మాటలు వినక పనిచేస్తే నీవు తప్పక నశిస్తావు అర్జున అంటూ చెప్తున్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయాలలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులై అన్ని జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు అంటూ చెప్తున్నారు. మరి ఇంకా చెప్తున్నారు, ఓ అర్జున, ఎల్లప్పుడూ నన్నే స్మరించుము, నా భక్తుడివి అగుము, నన్ను పూజించుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయబడము వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైనటువంటి స్నేహితుడవు కనుక నేను నీకు ఈ మాట ఇస్తూ ఉన్నాను అర్జున అంటూ చెప్తున్నట్టు. సో కాబట్టి ఎల్లప్పుడూ ఆ భగవంతుణ్ణి స్మరిస్తూ అదే చెప్తున్నారు ఇక్కడ, మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇంకా చెప్తున్నారు ఆయన, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో మరి ఇంకా చెప్తున్నారు,
ఓ అర్జున, అన్ని ధర్మములను వదిలి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయాలు. సో మరి ఇక్కడ ఆ కృష్ణ భగవానులు వారు చెప్తున్నారు, అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందుము అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఈ భౌతికమైనటువంటి బంధనాల ద్వారా ఎటువంటి ఫలితం ఉండదు అని చెప్తున్నారు. కనుక అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందుదము అని చెప్తున్నారు. నేను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు కృష్ణ భగవానుల వారు, ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన న చాశుశ్రూషవే వాచ్యం న చ మాం యోऽభ్యసూయతి. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నీకు ఉపదేశించినటువంటి గీతాశాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తిలో లేనటువంటి వాడికి, మరి వినడానికి ఇష్టం లేనటువంటి వాడికి, మరియు నన్ను దూషించే వాడికి ఎప్పుడూ చెప్పకూడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఇంకా చెప్తున్నారు, యయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. మరి ఇంకా ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి, అంటే భగవంతుని ద్వారా వింటూ ఉన్నటువంటి భగవద్గీత, భాగవతం వంటి అంశాలను మరి భక్తులకు ఈ రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు అంటూ చెప్తున్నట్టు. ఇంకా చెప్తున్నారు, నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువిః. సో చెప్పి ఇక్కడ అంటూ ఉన్నారు, మరి అంతకుముందు శ్లోకాల్లో చెప్పబడినట్టుగా భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది అర్జున అంటూ చెప్తున్నటువంటి, మరియు చివరకు అతను నా వద్దకు తిరిగి వస్తాడు అంటూ చెప్తూ ఉన్నటువంటి విషయం చెప్పి ఇంకా అంటున్నారు, నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. సో మరి ఆయనకి ఇష్టమైన వాడే కాదు, ఇంకా చెప్తున్నటువంటిది మరి ఇక ఆ భక్తులకు ఈ పరమ రహస్యాన్ని వివరించడానికి ఆ విశుద్ధ భక్తి నిశ్చయంగా కలుగుతుంది అంటూ చివరకు అతను నన్నే చేరుకుంటారు. మరి అటువంటి నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచంలో లేడు, అతని కంటే ఇంకెవరు ప్రియమైన వారు కూడా ఉండరు అంటూ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి విషయాలు. సో ఇంకా చెప్తూ ఉన్నారు, అద్వేష్యతే చ యయిమం ధర్మ్యం
సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్ర సంభాషణను అధ్యయనం చేసిన వాడు తన జ్ఞానయజ్ఞము ద్వారా నన్ను పూజించిన వాడు అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇంకా మరి ఆ ఈ పవిత్ర సంభాషణను నలుగురికి పంచాలి అనేటువంటి ఉద్దేశంతో చెప్తున్నటువంటిది. శ్రద్ధావాననసూయచ్చ శృణుయాదపి యో నరః ప్రాప్నుయాత్ పుణ్యకర్మణాత్. ఇంకా చెప్తున్నారు, శ్రద్ధతోనూ అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు. అంటే ఇక్కడ మరియు పుణ్యాత్ములు నివసించేటువంటి పుణ్యలోకాలకు చేరుకుంటారు అర్జున అంటూ చెప్తున్నటువంటి. ఇంకా చెప్తున్నారు, కచ్చిదేతచ్యుతం పార్థ త్వయైకాగ్రేణ చేతస కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనుంజయ. ఇంకా చెప్తున్నారు, ఓ పార్థ, మరి నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వలన కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా అంటూ ఇంకా ఆ భగవానుడు కృష్ణ భగవానుల అంటే అర్జున్తో చెప్తూ ఉన్నటువంటి అంశాలు. మరి ఈ విషయాలన్నీ కూడా, ఎందుకంటే ఆ భగవంతుడు బోధించినటువంటి దివ్య జ్ఞానము, మరి ఆ భగవంతుడితో సంబంధాన్ని కలిగేటువంటి ఈ దివ్య జ్ఞానాన్ని మరి నిశ్చలమైనటువంటి మనసుతో విన్నావా నీవు ఈ గీతాశాస్త్రాన్ని అని అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడితో. ఇంకా అంటున్నాడు, ఓ ధనంజయ, మరి అవివేకం వల్ల నీలో కలిగినటువంటి ఆ భ్రాంతి అంతా నశించిందా లేదా అంటూ అడుగుతున్నాడు. ఎందుకంటే ఇక్కడ మరి ఈ అజ్ఞానం వల్ల అర్జునులో ఏర్పడినటువంటి మోహం, అది నా వాళ్ళు నా బంధువులు అంటూ ఏర్పడినటువంటి దాన్ని మొత్తం తొలగించుకున్నావా, నీ యొక్క అజ్ఞానం అంతా అంతరించిపోయిందా లేదా అంటూ అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడిని. ఆ విధంగా ఎప్పుడైతే కృష్ణుడు అడిగాడు అర్జునుడు సమాధానం ఇస్తూ ఉన్నాడు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవః. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అర్జునుడు చెప్పిన తర్వాత అర్జునుడు అంటూ ఉన్నాడు, ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయిందయ్యా. నీ యొక్క అనుగ్రహం చేత నా స్మృతిని నేను తిరిగి పొందినాను. నా సందేహాలన్నీ తీరిపోయాయి. మరి నీ ఆదేశానుసారము పనిచేయడానికి సిద్ధంగా ఉన్నాము అంటూ మరి అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో చెప్తూ ఉన్నటువంటి అంశం. ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను ఆ సంజయుడు ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నటువంటి అంశము. కాబట్టి మరి ఇంకా సంజయుడు వచ్చాడు. మరి సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌచం అద్భుతం రోమహర్షణం. సంజయుడు పలుకుతూ ఉన్నాడు, ఓ అర్జున, ఈ విధంగా
కృష్ణార్జునులు అనే ఇరువురు మహాత్ముల ఉమ్, మిథ్యా సంవాదాన్ని నేను విన్నాను. ఆ సంవాదము ఎంతటి అద్భుతంగా ఉన్నది అంటే నాకు రోమాంచం అవుతూ ఉన్నది అంటూ చెప్తూ ఉన్నాడు సంజయుడు. ఇంకా చెప్తున్నారు ఆయన సంజయుడు. వ్యాస ప్రసాదాశ్రుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. సో ఇంకా ఆ సంజయుడు చెప్తూ ఉన్నాడు, అర్జునుడితో స్వయంగా మాట్లాడుతున్న యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను కృష్ణ అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ అర్జునుడితో స్వయంగా మాట్లాడుతున్నటువంటి యోగేశ్వరుడైనటువంటి ఆ శ్రీకృష్ణుడు నుండి ఈ అత్యంత రహస్యమైనటువంటి సంభాషణ, అలాగే వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను ఈ విషయాలు, ఈ సంభాషణలన్నీ అంటూ సంజయుడు చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నాడు సంజయుడు, రాజన్ సంస్మృత్య సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం పృష్యామి చ ముహుర్ముహు. సో ఇంకా సంజయుడు అంటున్నాడు, రాజా, ఓ రాజా, శ్రీకృష్ణ భగవానుడికి మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదము పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తూ ఉన్నాను అంటూ చెప్తున్నాడు. అంటే ఇక్కడ ఆ కృష్ణ భగవానులు మరియు అర్జునుడికి మధ్య జరిగినటువంటి సంవాదము ఎంతో గొప్పదిగా చెప్పబడుతూ ఉన్నటువంటి విషయం. ఎందుకంటే మరి ఆ ఈ మహా అద్భుతమైనటువంటి సంవాదాన్ని పదే పదే గుర్తు చేసుకుంటూ సంజయుడు ఆనందిస్తూ ఉన్నారు అని చెప్తున్నారు. ఎందుకంటే భగవద్గీత అవగాహన ఎంత దివ్యమైనది అంటే ఆ కృష్ణార్జునుల చర్చాంశాలను తెలిసిన వాడు ఎవడైనా ధర్మాత్ముడే అయి అట్టి సంవాదమును ఇక ఏనాడు మర్చిపోడు అంటూ చెప్తున్నాడు. సో మరి ఇదే ఆధ్యాత్మిక జీవన స్థితి అంటూ చెప్తూ ఉన్నటువంటిది. మరి అటువంటి ఈ మహా అద్భుతమైనటువంటి సంవాదము ఆ సంజీవుడు పదే పది సో గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తూ ఉన్నాను అంటున్నారు. సో చెప్పి ఇక ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, ఓ రాజా, శ్రీకృష్ణ భగవానుని అత్యంత అద్భుతమైన రూపమును స్మరించిన కొలది నేను అధికంగా విస్మితుడునై పదే పదే ఆనందిస్తూ ఉన్నాను అంటూ చెప్తున్నట్టు. సో చెప్పి ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకము, అలాగే భగవద్గీతలోని చివరి శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనంజయః, సరే, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువ నీతిర్మతిర్మమ. సో ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి మేటి విలుకాడు అయినటువంటి ఆ అర్జునుడు ఉండునో, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా యొక్క అభిప్రాయము
ధృతరాష్ట్ర రాజా అంటూ ఆ సంజయుడు చెప్తూ ఉన్నటువంటి విషయాన్ని మనం వింటూ ఉన్నటువంటిది. ఎందుకంటే ధృతరాష్ట్రుని యొక్క విచారణతో మొదలైనటువంటి భగవద్గీత భీష్మ, ద్రోణుడు, కర్ణుడు మొదలైన మహాయోధుల సహాయంతో తన పుత్రులకు విజయం కలుగుతుంది అని ఆ ధృతరాష్ట్రుడు ఆశతో ఉన్నటువంటి పరిస్థితి. మరి ఇక్కడ అందుకని నీ అంటే కౌరవులకు విజయం జరిగే అవకాశం లేదు అంటూ ఆ సంజయుడు చెప్తూ ఉన్నటువంటి విషయం. ఎక్కడ యోగేశ్వరుడు అయినటువంటి శ్రీకృష్ణుడు ఉంటాడో, ఎత్ర యోగేశ్వర శ్రీకృష్ణో ఎత్ర పార్థో ధనుర్ధర, మరి ఎక్కడ మహాధనుర్ధారి అయినటువంటి అర్జునుడు ఉండునో తత్ర శ్రీర్విజయో భూతి, అచ్చట ఖచ్చితంగా విజయ సంపద, విజయము, అసాధారణమైన శక్తి ఉంటుంది మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడికి బోధించినటువంటి బోధనలను మనం విన్నాము. సో మరి మనము ఇక్కడ భగవద్గీత యొక్క మరొక లక్షణం అంటే ఇక్కడ ఆ జ్ఞానం ద్వారా, ధ్యానం ద్వారా అనుభూతి చేసుకోవడము ఒక ప్రత్యేకమైనటువంటి ఆ పద్ధతియే శ్రీకృష్ణ భగవానుల వారికి సంపూర్ణంగా శరణాగతి అనేటువంటిదే మహోన్నతమైనటువంటి పూర్ణత్వం అని భగవద్గీతలో తెలుపబడినటువంటిది. మరి భగవద్గీత యొక్క మరొక లక్షణము అసలైన సత్యము, మరి అది శ్రీకృష్ణ భగవానుడే అనేటువంటి విషయం కూడా ఇక్కడ చెప్పబడినటువంటి. సో మరి అలాగే ఈ భగవద్గీతలో మనకి 5 ప్రధాన విషయాలు చర్చించబడినవి. ఇవి మనము ఆ ఉపోద్ఘాతంలో కూడా చెప్పుకున్నటువంటివి. మరి అవే భగవంతుడు, ఈశ్వర, ప్రకృతి, జీవులు, నిత్యమైనటువంటి కాలము, నానా రకాలైనటువంటి కర్మలు అంతా దేవదేవుడైనటువంటి శ్రీకృష్ణుడిపైనే ఆధారపడి ఉన్నది. పరతత్వపు అన్ని భావనలు అంటే నిరాకార బ్రహ్మము, హృదయస్థ పరమాత్ముడు, వేరే ఏ దివ్య భావనైనా ఆ భగవద్ అవగాహన వర్గంలోనికే వస్తుంది అంటూ చెప్తూ ఉంటుంటారు. మరి బాహ్యానికి భగవంతుడు, జీవుడు, భౌతిక ప్రకృతి, కాలము భిన్నంగా ఉన్నట్లు గోచరించినా కూడా ఏది కూడా పరతత్వానికి భిన్నము కాదు అని చెప్తారు. కానీ పరతత్వమే సర్వదా అన్నిటికీ భిన్నంగా ఉంటుంది అని చెప్తారు. మరి అలా ఉండడమే ఆ చైతన్య మహాప్రభువులు వారి యొక్క అచింత్య భేదం అనే తత్వము దీని ద్వారా మనము తెలుసుకునేటువంటిది. సో ఇంకా చెప్తున్నారు. మరి భగవద్గీత మనం నేర్చుకోవడం, విన్నటువంటి గుణపాఠం ఏంటి అంటే ఇక్కడ పాఠం, గీతా పాఠం చెప్తే సకల శుభాలను, ముక్తిని కలగజేసే పరిశుద్ధమైనటువంటి భక్తిని అనుగ్రహించు. ఈ దివ్యమైనటువంటి సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుడి యొక్క సాంగత్వమును మనము నిత్యము అనుభూతి నొందవచ్చును అంటూ చెప్తుంది. హరే కృష్ణ. సో మరి ఈ భగవద్గీత వినడం వల్ల మీరు తీసుకోవలసినటువంటి అంశాలు, టేక్ అవే మెసేజ్ ఫ్రమ్ ద భగవద్గీత, వీఆర్ స్పిరిట్ సోల్స్. ముఖ్యంగా ఈ భగవద్గీత విన్న తర్వాత మనకి అవగాహన అవ్వాల్సింది, మనము ఈ దేహము కాదు, దానికి భిన్నంగా శాశ్వతమైనటువంటి ఆత్మలము. మరి కృష్ణ ఈజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. మరి కృష్ణుడే దేవాతి దేవుడు. మరి డివోషనల్ సర్వీస్ ఈజ్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్. పరిపూర్ణత్వాన్ని సాధించడానికి ఈ ఆధ్యాత్మికమైనటువంటి సేవయే అతి ముఖ్యమైనది అంటూ చెప్తూ ఉన్నట్టు.
హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే కృష్ణం వందే జగద్గురు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు మీకు ఏవైనా అనిపిస్తే హ్యాండ్స్ రైజ్ చేయవచ్చు, డిస్కస్ చేద్దాము. హరే కృష్ణ. సో అందరికీ కూడా పేరు పేరున ధన్యవాదాలు. హరే కృష్ణ. మోహన్ రావు ప్రభు అన్మ్యూట్ చేసుకో. ప్రభుజీ లైవ్ ఆఫ్ చేయండి. ప్రభు అంటే ఇవాళకి లెవెల్ 1వి అంటే 18